땀을 치고 후회해도 좋아 우리 이렇게 굿바이. 어디가 다리. 설마 지금 저 차인 거예요? 이렇게 추운 날에 몸도 차갑고 마음도 차갑고 날씨도 이렇게 추운데 정말 따뜻해지고 싶다. 그럼 뜨거운 맛 좀 보실래요? 뜨거운 맛이요? 코끝 시린 겨울 추위를 녹여줄 삼색 불맛. 뜨거운 분리에서 펼쳐지는 화끈한 불맛의 향연을 즐기러 저와 함께 가보실까요? 시린 마음을 달래줄 화끈한 불맛을 기대하며 찾은 첫 번째 식당. 어디 한번 뜨끈하게 데워볼까나. 안녕하세요. 식당 이곳저곳에 산처럼 쌓여있는 장작더미와 나란히 들어서 있는 대형 솥뚜껑들. 이곳에서 맛볼 불맛의 정체는 장작불로 끓이는 솥뚜껑 닭볶음탕. 보기만 해도 몸이 후끈후끈해지는 것 같죠? 선생님 같이. 아니 방금 전에 제가 차려가지고 여기 왔거든요. 아침이 시리겠네. 너무 시리죠. 날씨가 오늘 또 어때요? 날씨가 오늘 상당히 쌀쌀한데 얼큰하고 뜨거운 불맛을 보여드리겠습니다. 뜨거운 불맛을 내는 첫 번째 주연은 엄선에서 공수한 참나무 장작. 여기에 70cm 대형 솥뚜껑, 각종 채소와 토종닭, 특제 양념까지 삼위일체가 되면 화려한 불의 춤이 시작되는데요. 세상에 이 화력 좀 보세요. 야 들어온다. 어머 세상에. 야. 자, 우리 며느리 오늘 많이 먹고 차인 거 잊어먹으세요. 요거. 좋은 닭다리 하나 줄게요. 닭다리 먹고 힘내세요. 야. 이 닭다리 허벅지 사이즈 보세요. 얼마나 운동을 열심히 했는지 이렇게 넣거든. 와. 한번 닭다리 제대로 뜯어볼게요. 토종닭이라 쫄깃쫄깃 씹는 맛이 좋고 국물의 깊이가 다르더라고요. 갓 장작불 샤워 마치고 나온 뜨끈하고 얼큰한 닭볶음탕. 불맛의 진수를 제대로 느꼈습니다. 매콤하니 입에서 그냥 살살 넣고 어느 순간 입에서 그냥 쏙 사라지는 게 이 맛의 비법이 어디에 있다고 생각하세요? 맛의 비법이라는 것은 다른 거 없고 이거 장작 아니에요? 장작이 나 같은 장작이가 이게 참나무인데 참나무도 종류가 몇 가지가 있어요. 그 중에서 가장 좋은 참나무를 쓰는 거예요. 근데 장작으로 하면은 맛이 이렇게 나올 수가 있는 거예요. 최종적인 것은 무쇠에 감아서 뚜껑하고 장작 아. 거기에 이제 저희만의 레시피가 있는 양념장 오. 이게 삼위일체가 되니까 깊은 맛이 나고 이 한겨울에 먹을 수 진짜 좋은 맛이 나는 거예요. 장작불에 이어 화끈한 불맛을 보여줄 다음 주인공은 바로바로 연탄. 많은 이들의 겨울을 책임지던 연탄이 손님들의 입맛을 책임지기 위해 벌겋게 타오르고 있는데요. 야 선생님 이거 진짜 연탄이네요? 네, 진짜 연탄입니다. 아니 연탄불에 되게 구워 먹으면 맛있어요? 그렇죠. 아무래도 열이 세다 보니까 고기가 육즙이 딱 받쳐져서 겉면이 바삭하게 있고 속은 촉촉하고.
그 불맛으로 뭔가 요리의 온도가 달라지고 질이 달라진다고 하잖아요. 연탄불의 매력. 연탄불의 매력, 일단 가장 고기를 굽기에 강한 온도를 유지하는 이제 불이고요. 예, 그리고 연탄불에 구우면 잡내가 없어져요. 아우. 백문이 불여일식 연탄구이의 매력 직접 느껴봐야죠. 네, 요거는 잡수셔도 됩니다. 야, 드디어 이게 어떤 부위예요, 선생님? 요거는 갈매기살입니다. 와, 갈매기살. 야, 여기 육즙 지금 와. 아. 연탄재 함부로 어디가? 차지 마라. 자지 마라. 이 맛있는 고기가 구워지고 있는 이 연탄재 함부로 말로 차면 안 되지. 어우, 너무 야들야들하니 고소하니 맛있다. 그리고 이 입안에서 씹히는 질감이 이렇게 부드러울 수가. 예열을 했으니 이제 달려야죠. 겉바속촉 풍미 가득한 돼지고기 구이에 이어 바다를 품은 해물라면과 치즈가 듬뿍 올라간 가리비구이까지 연탄불의 맛을 다양하게 즐겼는데요. 자신을 하얗게 불태우며 뜨거운 불맛을 보여준 연탄에게 이 말을 전하고 싶네요. 고마워. 덕분에 따뜻했어. 주인 오기는 화끈한 삼색 불맛. 피날레를 장식할 마지막 주인공을 찾아 일본식 꼬치구이를 맛볼 수 있는 야키토리 전문점을 찾았는데요. 안녕하세요. 어머, 세상에 웬일이야. 이런 데는 진짜 혼자 오기엔 너무 아깝다. 아니, 근데 여기 보니까는 메뉴가 진짜 많은데 어떤 메뉴 먹어야지 잘 먹었다고 소문낼까요? 저희 가게는 대체적으로 순마카세 세트 메뉴가 제일 잘 나가고 있습니다. 순마카세는 뭐예요? 저희가 이제 꼬치를 숯으로 굽기 때문에 이렇게 순마카세라고 이름을 붙여요. 이번에는 숯불 맛을 볼 차례. 이장탄을 데워 만든 숯이 화로에 들어가 뜨거운 활약을 펼치는데요. 부위별로 먹기 좋게 정형해 소금, 후추 간한 꼬치를 타지 않게 뒤집으면서 골고루 구워주면 숯불의 맛과 향이 그윽하게 배어있는 닭꼬치구이가 완성됩니다. 근데 이게 꼬치가 일반적으로 그냥 불에서 구운 꼬치가 아니라 숯에다가 구우니까는 그 맛의 비밀이 숨겨져 있을 것 같은데 숯에다 구웠을 때 이런 매력이 있다. 저희가 사용하는 숯은 이제 라오스에서 나오는 그 최상급 비장탄을 이용하고 있거든요. 오. 이제 거기 그 숯을 이제 아낌없이 사용해서 구우면 이제 숯향이 야무지게 나오는 게 있어요. 요거 엉덩이살 한번 먹어보도록 할게요. 자. 겉에 숯의 한 겹이 이렇게 싹 입혀져 있으니까는 그 숯의 향이 우선은 코까지 싹 스쳐 지나간다. 네, 맞습니다. 그리고 그 안에 약간의 쫄깃하고 촉촉한 느낌이 딱 드네. 아직 끝나지 않은 불맛을 향한 우상겹과 해산물, 각종 채소와 탱글탱글한 면이 어우러진 우상겹 해물 우동도 이 집의 별미 중 하나인데요. 얼큰하고 뜨끈한 불맛에 푹 빠져 시련의 아픔을 까맣게 잊은 채 혼밥을 만끽했습니다. 장작불에 연탄불, 숯불까지 삼색 불맛을 즐겨봤는데요. 찬바람이 옥빛을 파고드는 계절, 화끈한 불맛으로 주위와 뜨겁게 안녕해보시면 어떨까요?